จุดเปลี่ยนของชีวิตได้เริ่มขึ้น ตั้งแต่วันที่มีผู้หญิงคนหนึ่งเอาเด็กมาให้เลี้ยง เด็กคนนี้ก็คือลูกของเขานั่นเอง ทะเลาะกับผัว ครอบครัวไปบ่รอด เป็นคนที่รู้จักในหมู่บ้านที่ตัวเองอยู่ ตัวเองบ่มีลูก บ่มีผัว เป็นสาวแก่ บ่เคยแต่งงาน ความโชคดีก็ว่าได้ เขาเอาลูกมาให้ โอ้ย เลี้ยงให้แหน่ ชีวิตตอนนี้ครอบครัวแตกแยก ไปบ่รอด คิดว่าถ้าจะเป็นคนได้เลี้ยง ชีวิตคงจะดีขึ้น แต่เสียอย่างเดียวก็คือเด็กคนเนี้ยเป็นผู้ชาย พอเป็นผู้ชายปุ๊บก็บ่อยากได้ คันเป็นไปได้ก็อยากได้ลูกผู้หญิง แต่ว่าเอาน่า โอกาสดีๆ แบบนี้มันก็หาได้ยาก บ่มีบ่อยที่ไผสิย่างมาหาแล้วยื่นให้แบบนี้เด้อ คิดในใจ ก็เลยรับไว้ รับไว้ ส่วนผู้หญิงคนเนี่ยก็หายสาบสูญไปเลย บ่รู้ว่าไปอยู่ไส เพราะว่าเพิ่นทะเลาะกับผัว ทะเลาะกัน ก็เลยเลิกกับผัว หลังจากนั้นผ่านไป 10 กว่าปี เด็กก็โตเป็นหนุ่ม ลูกที่เลี้ยงมานี่โตเป็นหนุ่ม หน้าตาดีทีเดียว แต่ว่าเสียอย่างเดียวคือ เพิ่นสิบ่ประพฤติดีปานใด บ่ตั้งใจเรียน บ่ตั้งใจเรียน แล้วก็บ่เชื่อฟังคำบอกคำสอนของแม่ บางครั้งบางทีก็ปวดสมอง เพิ่นว่านี่ล่ะ เอาลูกเขามาเลี้ยง เอาเมี่ยงเขามาอมอีหลีเด้ ผู้เฒ่าเว้าบ่มีหยังผิดพลาด แต่ว่าจั่งใดก็จั่งใด มันได้ร่วมชะตากรรมกันแล้ว เอ้า ดีบ่ดีก็อยู่นี่ล่ะ เลี้ยงกันไป บางครั้งบางทีเขาก็ดีอยู่ บางครั้งบางทีเขาก็บ่เชื่อฟัง ก็เกิดความน้อยใจผู้เพิ่นเลี้ยง แล้วไปๆ มาๆ บ่เรียนต่อ บ่อยากเรียน อยากไปเลาะไปหลิ้นนำหมู่ เขาพาไปไสก็ไป แล้วก็เข้าสังคมเพื่อนหนักเข้าไปเรื่อยๆ อายุมากแฮงบ่รู้จักคิด แม่ก็หนักใจ ทีนี้ทุกอย่างมันแย่ลง จากคนที่เลี้ยง จากคนที่ดูแลมาตั้งแต่น้อยๆ นี่ ก็สิบ่เกรงใจ สิบ่เกรงใจ แล้วก็บ่ให้ความสำคัญ บ่เชื่อฟังหยังผู้เป็นแม่ แล้วอีกอย่างหนึ่ง แม่เนี่ยก็บ่เคยบอกว่าเป็นแม่เลี้ยง บ่ได้อุ้มท้องเพิ่นมา ถ้าได้บอกนี่แฮงสิหนัก เพิ่นก็กังวลในใจ มีวันหนึ่ง ลูกเนี่ย คือว่านั่นล่ะ ติดเพื่อน สังคม ดื่ม ทุกอย่างทุกอัน ผู้ชายเข้าสู่วัยรุ่น เพิ่นก็สิไปแบบนี้ตลอด แล้วบ่เชื่อฟังไผอยู่แล้ว คนในครอบครัวเนี่ย คนที่เลี้ยง เอ้า บัดทีนี้ คือหนักๆ เนี่ย ก็คือสมองเบลอๆ จิตใจบ่อยู่กับเนื้อกับตัว ปล่อยตัว บ่ดูแลเจ้าของ ทรุดโทรม เฒ่ากว่าแม่ด้วยซ้ำไป หน้าตาเบิ่งบ่ได้ โอ้ย พยายามตักเตือน พยายามบอกทุกอย่าง แต่ว่าบ่มีผลหยัง ล่าสุด ล่าสุดนี่ว่าไปลวนลามผู้สาวบ้านอื่นมา เขาก็เอาเรื่องเอาราวบักใหญ่แล้ว แล้วทีนี้ก็เคลียร์ได้ เคลียร์ได้ผ่านไป แต่ว่าเพิ่นสิเกิดความกลัว เพราะว่าเคยเจอแล้วจั่งซี้นะ เพิ่นก็เกิดความกลัวกับสิ่งที่เพิ่นไปเฮ็ดมา ก็เลยจะบ่ค่อยออกนอกบ้าน ทีนี้ก็จะอยู่ในบ้าน อยู่กับแม่ ใช้ชีวิตอยู่กับแม่ในบ้านแต่ส่วนมาก ซึ่งก่อนหน้านี้จะออกไปข้างนอกเด้ ออกไปข้างนอกไปหาเพื่อนไปหาหยังจั่งซี้ ไปอยู่กับแม่ก็ส่วนมากจะเก็บตัวในห้อง คือว่าล่ะ คนก็สิบ่ค่อยคุยกันมากเนาะ คนในครอบครัวนี่ สิบ่พูดคุย สิบ่เว้าเจาะแจ๊ะนู่นนี่นั่น ต่างคนต่างอยู่ แปลกแค่ตรงที่ว่าเพิ่นบ่ออกไปข้างนอก แล้วก็พอเป็นเวลานานๆ จั่งซี้เนาะ หลายเดือนจั่งซี้ กับสิ่งที่เพิ่นอยู่จั่งซี้ คือบางครั้งบางทีเพิ่นก็จะเดินตามหลัง เดินตามหลังแม่ ใกล้แบบว่าประชิดโต คือมันก็แปลกขึ้นในความรู้สึกแม่เนาะ มันแปลกขึ้นว่าลูกเป็นหยังคือเดินตามหลังแม่แบบนี้ บางครั้งบางทีนี่นั่งจ้องนั่งมองเป็นนานๆ แม่เฮ็ดกับข้าวอยู่จั่งซี้ เพิ่นก็นั่งจ้องนั่งมอง สายตาบางครั้งบางทีก็คือจั่งกับชายหญิงทั่วไปมองกัน บางครั้งบางทีก็ปกติ บางครั้งบางทีมองแม่แล้วยิ้ม แม่ก็เลยว่า ลูกข้อยเป็นหยังน้อ จิตเพิ่นบ่ปกติบ่ เพิ่นบ่เคยเป็นแบบนี้เด้ แล้วพอนานวันยิ่งหนัก ยิ่งหนัก ยิ่งหนักเข้าไป เพราะว่าเพิ่นบ่ได้ออกไปหาเพื่อน เพิ่นก็บ่ได้ไปดื่มไปหยังต่างๆ นานาที่เพิ่นเคยเฮ็ดเคยทำ ก็คือแบบจิตเริ่มมีปัญหา ส่วนแม่น่ะก็สิบ่ฮู้ว่าสิแก้ไขจั่งใดดีจั่งซี้ ก็ปล่อยไป ดีอุ่นใจอย่างตรงที่ว่าเพิ่นบ่ออกไปสร้างปัญหาข้างนอก เอ้า อยู่ไป แล้วบ้านเนาะ อยู่กันแค่สองคนจั่งซี้ อยู่กันแค่สองคน บางครั้งบางทีก็เข้ามาข้างหลังจั่งซี้ เพิ่นมาข้างหลังแม่จั่งซี้ เพิ่นก็เอามือโอบไหล่ บางครั้งบางทีโอบเอว แม่ก็ตกใจเนาะ ด้วยแบบว่า ด้วยแบบคือจั่งกับเซนส์ความรู้สึกว่ามันบ่ปลอดภัยของลูกผู้หญิงคนหนึ่ง จริงอยู่อาจสิบ่เคยแต่งงาน บ่เคยมีความรัก บ่เคยมีความรู้สึกที่แบบว่ากับคนรักอิหยังประมาณนี้เนาะ แต่ว่ามันก็เซนส์ของคนเนาะ มันรู้ มันก็ต้องรู้อยู่แล้ว ทีนี้ก็ตกใจ แล้วก็บอกลูกว่าอย่าทำตัวแบบนี้ มันบ่เหมาะสม แล้วมันก็ดูเกินคำว่าแม่ลูก แล้วแม่ก็ว่ามันบ่เหมาะสม อย่าเฮ็ดแบบนี้ ก็คือการตักเตือน การตักเตือนแล้วก็เหมือนกับว่าลูกนี่บ่พอใจ แล้วก็เดินหนี บ่ตอบบ่ว่า แต่ก็เดินหนี พอวันใหม่ผ่านมาก็ทำตัวแบบนี้อีก ทำตัวแบบนี้อีกแล้ว ก็คือแบบว่าแม่น่ะ เข้านอนจั่งซี้ เข้าไป ไปเจอลูกชายอยู่ในห้อง ไปเจอลูกเจ้าของอยู่ในห้อง อ้าว มานอนหยังในห้องแม่ ห้องเจ้าของก็มีอยู่ ก็ไปนอนห้องเจ้าของ มันเดิกแล้ว อิหยังจั่งซี้เนาะ ธรรมดาแม่ลูกเว้ากัน เพิ่นก็บ่ยอมไป เพิ่นว่า บ่ ลูกบ่อยากอยู่คนเดียว ลูกอยู่ห้องคนเดียวแล้วมันอุดอู้ มันเครียด แบบลูกละอึดอัด มันหดหู่ใจบอกบ่ถูก เพิ่นว่า เพิ่นก็บรรยายความรู้สึกออกมา ให้ลูกนอนนำแหน่ เพราะว่าตั้งแต่เลี้ยงเด็กๆ ตั้งแต่ตัวเล็กจั่งซี้ ก็อยู่นำกันห้องเดียว นอนนำกันเป็นธรรมดาเนาะ พอใหญ่แล้ว ช่วงระยะเข้าสู่วัยรุ่นจั่งซี้ เพิ่นก็แยกไปนอนห้องเพิ่น แล้วพออายุมากขึ้นมาจั่งซี้ ก็อยากมานอนนำแม่จั่งซี้เนาะ ความรู้สึกจั่งซี้นะ ก็เลยว่า โอ๊ย มันสิแม่นบ่ล่ะ จั่งซี้นะ ความรู้สึกของแม่ แต่ว่าก็ เอ้า ไหนๆ ก็คือลูก ก็คือแบบว่า ก็คือแบบ มันก็คงจะบ่แปลก ก็นอน ในขณะที่นอนนี่ลูกก็นอนแบบ ก็เป็นเตียงใหญ่ ก็นอนคนละมุม พอดึกๆ พอดึกๆ ลูกนี่เริ่มขยับเข้ามาใกล้ แม่ก็ใช่ว่าจะนอนหลับ แบบว่าด้วยความกังวลใจ แล้วก็แปลกใจด้วยส่วนหนึ่ง เพราะว่าลูกก็เข้าวัยรุ่นเนาะ เป็นผู้ใหญ่แล้วจั่งซี้นะ เดิกๆ ขยับมาใกล้ๆ ขยับมาใกล้ๆ เรื่อยๆ ทีนี้พอเวลาผ่านไปมันเดิกเนาะ คนก็แบบว่าหลับๆ ตื่นๆ แล้วเพลีย ร่างกายเพลียจั่งซี้ แม่นี่เลยหลับสนิท หลับสนิทก็รู้สึกว่ามีมือมาสัมผัสร่างกาย มาลูบไหล่ ลูบสัมผัสร่างกายตามตัวจั่งซี้ แม่เลยสะดุ้งตื่น สะดุ้งตื่นก็เห็นว่าเป็นมือลูกจั่งซี้ ลูกกอด ลูกหยังจั่งซี้ ในแบบท่านอน แม่ก็เลยว่า เอ้า อย่าไปนอนใกล้ๆ ทำไม มานอนอิหยังจั่งซี้ อย่ามาเฮ็ดท่าทีแบบนี้ ใหญ่แล้ว รู้ว่าอันใดควรบ่ควร แม่ก็ฮ้ายจั่งซี้เนาะ แม่ก็ฮ้ายแบบนี้ ลูกเนี่ย คือท่าทีโมโห ท่าทีโมโหก็เลยแบบใส่กำลัง แล้วก็แบบว่าล็อกแขนแม่ทั้งสองข้างไว้ ใส่กำลัง ใส่กำลังลวนลามต่างๆ นานานั่นแหละ เพราะความรู้สึกความต้องการของผู้ชายผู้หญิง ในความรู้สึกตอนนั้นนะ คือแบบว่า สำหรับผู้หญิงผู้ชายเนาะ ต่อสู้แบบว่าสู้ บ่ยอมจั่งซี้กันเนาะ แบบว่าต่างฝ่ายหนึ่งก็จะเอาให้ได้ ฝ่ายหนึ่งก็บ่ยอมจั่งซี้นะ มันก็เกิดการแบบว่าขัดขืนต่อสู้จั่งซี้ แต่ว่าก็สู้ลูกชายบ่ได้อยู่ดี เพราะเขาเป็นแฮงชาย ถึงจะเป็นลูก แต่เขาก็เติบโตใหญ่เป็นหนุ่มแล้วจั่งซี้นะ ทีนี้คืนนั้นผ่านไป ความรู้สึกของแม่เนาะ มันรู้สึกเสียใจว่า โอ๊ย คือเป็นแบบนี้ ตัวแม่นี่บ่เคยมีผัวเด้ เป็นสาวแก่บ่เคยมีผัว หนึ่งคือการผ่าน ก็คือเป็นผู้ชายคนแรก นี่แหละคือความแบบว่าแตกต่าง คือเป็นผู้ชายคนแรก ก็คือเป็นลูกตัวเองที่เลี้ยงมา เป็นลูกเลี้ยง ทีนี้ความรู้สึกแบบว่าในหัวใจ มันอธิบายบ่ถูก สิเฮ็ดจั่งใดดีเนาะบาดนี้ ชาวบ้าน ซะมาอายชาวบ้านแท้เนาะ ถ้าสิเว้าไป สิเฮ็ดจั่งใดน้อ เอาวะ ครั้งหนึ่งครั้งเดียว อาจจะเป็นความแบบว่า ความอัดอั้นตันใจของลูกที่เก็บกดมานาน ด้วยเรื่องต่างๆ นานา เขาก็เลยแบบได้ทำผิดพลาดไป ก็ถือว่าอภัยเขาซะ ปล่อยไป แล้วๆ ไป ความคิดของแม่นะเรื่องนี้ พอ 2-3 วันผ่านมา เหตุการณ์เก่าๆ เกิดขึ้น แต่บ่แม่นอยู่ห้องตัวเอง แต่มันอยู่ข้างนอก อยู่ห้องของเขาจั่งซี้นะ แม่เตรียมกับข้าวกับน้ำอยู่ ลูกเดินเข้ามา ฉุด ดึงเอาแขน ลูกเดินเข้ามาชิดโต แล้วก็ดึงเอาแขนเข้าไปในห้องเขา แล้วก็เฮ็ดตามที่เขาต้องการต่างๆ นานา เกิดมีความสัมพันธ์ครั้งที่สองระหว่างแม่ลูก ลำบากใจ ความสัมพันธ์ครั้งที่สองได้เกิดขึ้นอีก แล้วทีนี้ อยากจะหาทางแก้ ครั้งนี้เป็นครั้งที่สองแล้ว แม่อยากจะหาทางแก้ สิปรึกษาไผล่ะบาดนี้ สิปรึกษาไผก็บ่กล้า ย้อนความอาย อายชาวบ้าน ถ้าฮู้แล้ว โอ้ เขาสิเว้าขี้ปากคนส่ำใด เพราะว่าบ่เคยมีเรื่องราวฉาวให้เป็นขี้ปากคนเลยในชีวิต เป็นสาวแก่อยู่โตคนเดียว แต่ว่าจุดเปลี่ยนของชีวิต มันเริ่มเปลี่ยนอย่างแบบคาดบ่ถึง ทีนี้ลูกเนี่ย ก็เหมือนกับว่าบ่รู้สึกผิดในสิ่งที่เขาเฮ็ด พอเสร็จภารกิจของเขาเรียบร้อย เขาได้ผ่อนคลาย เขาได้ปลดปล่อย เขาก็รู้สึกดี รู้สึกดีแล้วก็ใช้ชีวิตปกติอยู่ในบ้าน ก็สิอาจจะเป็นเกิดความเครียดจากปัญหา หรือว่าจากเรื่องราวที่เกิดขึ้น เฮ็ดเขากลัวบ่อยากออกจากนอกบ้าน บ่อยากออกไปข้างนอก บ่อยากไปเจอเพื่อน แล้วอยู่แค่ในบ้านกับแม่จั่งซี้ ความเก็บกด ความกดดันต่างๆ นานา แล้วก็มีแค่ผู้หญิงคนเดียวในบ้านจั่งซี้นะ มันก็เลยเกิดให้เฮ็ดแบบ เกิดให้แบบเขามีความคิดอยากจะมีความสัมพันธ์กับแม่ ฉันแบบคล้ายๆ แบบชู้สาวผัวเมียจั่งซี้ ในการเป็นอยู่ แม่ก็คิดไปว่า มันต้องเป็นแบบนี้แน่นอน สิเฮ็ดจั่งใดล่ะบาดนี้ ถ้าเกิดบ่แก้ปัญหาให้มันเด็ดขาด มันก็จะอยู่แบบนี้ แต่ถ้าแก้ปัญหาให้มันเด็ดขาด เห็นคนที่เขาเป็นครอบครัวแบบนี้ เขาก็แก้บ่ตก สุดท้ายก็ได้มาอยู่นำกันเหมือนเดิม มันมีให้เห็นอยู่แบบนี้นะ แม่ก็เลยแบบ มีแต่สิอายเปล่า มีแต่แบบว่าสิแบบรู้สึกอาย อับอายเปล่าๆ แก้บ่ได้ เพราะคนที่เขาเป็นครอบครัวที่มีปัญหาแบบเนี้ย ตัวเองก็เคยเห็นจั่งซี้ แม่ก็เลยว่า เอาวะ เป็นใดเป็นกัน ด้วยวัยด้วยอายุแล้ว จั่งใดจั่งใดก็บ่มีลูกแน่นอน จั่งใดจั่งใดก็บ่มีลูกแน่นอน มันจะมีแต่ความสัมพันธ์ระหว่างคนสองคน จั่งใดจั่งใดก็ซ่างมัน สิยอมอดสู สิยอมอดสู สิยอมเก็บความรู้สึกต่างๆ นานาเอาไว้คนเดียว ให้มันจมอยู่กับเจ้าของ ประมาณที่ว่า จั่งใดก็สิบ่ยอมไปขอความช่วยเหลือจากไผเด็ดขาด ด้วยวัยด้วยอายุของตัวเองแล้ว บ่แม่นตัวเองก็ต้องเป็นลูกแหละ ต้องไปกันข้างหนึ่ง จะยอมอยู่กับสิ่งนี้ แม่ก็เลยทนอยู่ จากความทนอยู่ จากความฝืนใจต่างๆ นานา ผ่านไปนับเป็นเวลาเป็นปี ก็คือว่าลูกเนี่ย รู้สึกว่าจะปรับเปลี่ยนตัวเอง โดยการที่แบบว่าบ่ออกไปข้างนอกสังคม ก็จะดูแบบบ่ตึงเครียดเกินไป ดูเขาผ่อนคลาย ดูเขาแบบว่าชีวิตเขาเริ่มปรับเปลี่ยนจากที่มันตึงเครียด จากที่มันแบบว่าโลกส่วนตัวต่างๆ นานาเนี่ย มันเริ่มดีขึ้น เขาก็เริ่มออกไปทำงาน เพราะว่าในครอบครัวในบ้านเนี่ย ก็คือว่า จากที่ว่าบ่ได้เฮ็ดหยัง บ่ได้ทำงาน บ่ได้หารายได้อิหยังเข้าในบ้านจั่งซี้ มันก็เริ่มร่อยหรอเนาะ แล้วทีนี้ก็มีการพูดคุยกันระหว่างแม่กับลูกนี่ว่า เราจะต้องไปทำงาน ไปหาเงินเพื่อมาเป็นการใช้จ่ายซื้อกินปากท้องตัวเองแต่ละวันน่ะ มันต้องมีการมีรายได้เข้า ลูกนี่ก็เลยแบบว่าไปทำงาน ไผจ้างเฮ็ดหยังก็ไป ถ้ามาเรียกมาเอิ้นก็ไป สังคมที่เคยไปดื่มไปเมาจากปีหนึ่งที่บ่ไปหาเพื่อนจั่งซี้ จากเหตุการณ์ครั้งนั้นที่เพิ่นย้านนี่ เพิ่นก็เริ่มแบบว่า เพิ่นก็เริ่มออกไปสังคมข้างนอก แต่บ่ไปดื่ม รู้สึกว่าการจังหวะของชีวิตเนี่ย ของเพิ่น ของลูกเพิ่น เริ่มดีขึ้น แม่ก็เริ่มผ่อนคลายลงว่า เอาวะ อย่างที่ว่ามันแย่มามากพอแล้ว อย่างน้อยมันก็ยังมีเห็นจุดเล็กๆ ให้ดีขึ้น ให้มันดีขึ้นก็ยังดี ลูกเพิ่นก็ปรับปรุงตัวใหม่ เพิ่นก็ไปทำงาน เพิ่นก็ไปเฮ็ดงานหาเงิน เพื่อเป็นหลักของครอบครัว เป็นหลักของแม่ หรืออาจจะมองว่า นี่เป็นความรับผิดชอบ จะต้องดูแลแม่ หรือจะเป็นสถานะเมียก็ตาม คือความคิดอาจจะเปลี่ยนด้วยอายุด้วยวัย แบบว่าอายุมันมากขึ้น มากขึ้นเรื่อยๆ แม่ก็อายุชรามากขึ้นเรื่อยๆ เนาะ ต่างคนแบบว่าแม่อายุมาก ลูกก็อายุมาก เพราะว่าแม่กับลูกอะ เพิ่นก็เปลี่ยนความรับผิดชอบ เพิ่นก็ดูแบบว่าให้ความสำคัญครอบครัว จากที่เมินเฉย จากที่แบบเก็บกดโตจั่งซี้ เก็บกดความรู้สึกแบบ เบิ่งจั่งหนึ่งคือคนเป็นโรคซึมเศร้า เพิ่นก็เริ่มแบบว่า หน้านี่แบบดูแจ่มใส ดูมีสีสันขึ้น ทุกอย่างมันดูดีขึ้นเรื่อยๆ แม่ก็เลยมองว่า เอ้า ถ้าเกิดว่าผัวนี่สิมาในรูปแบบนี้ ก็ให้มันมาซะ มาในรูปแบบลูก แต่แฝงด้วยความเป็นผัวมาด้วย จุดเปลี่ยนของชีวิต อิหยังก็ซ่างมัน สิรับเอา ถ้ามันเป็นกรรมก็ให้มันจบไปในชาตินี้ แต่ถ้ามันเป็นเนื้อคู่ก็ถือว่าให้มันดีขึ้น ดีขึ้น ชีวิตคู่ที่มาแบบแปลก มาในแบบลูกกับแม่ อยู่กัน บ่ได้เปิดเผยต่อผู้คนมากมาย แต่ภายในครอบครัวคือรู้ว่าอยู่กันแบบใด แต่สายตาผู้อื่นคือแม่กับลูก ดูแล เลี้ยงดูกัน ตามปกติของครอบครัว แต่ภายในครอบครัวนี่ก็คือมันจะลึกซึ้งไปมากกว่านั้น ลาวก็เชื่อมั่นว่านี่คือเนื้อคู่ ลาวมาแบบลูกแอบแฝงมาด้วยความแบบใคร่ ความรักใคร่ต่างๆ นานา จนได้กลายเป็นผัว จากลูกกลายเป็นผัว แบบนี้กับเรื่องเล่านิยายครอบครัว แม่กับลูกอยู่กินกันเป็นผัวเมีย เอฟซีได้รับฟังแล้ว ชอบบ่ชอบก็คอมเมนต์มาพูดคุยกันได้นะคะ ขอบคุณทุกการรับชม เจอกันคลิปหน้าค่ะ ไปแล้วนะคะ สวัสดีค่ะ